그리움 찾아가는 길 시의 염교시 낭송 박영희 그리움 찾아가는 길, 마음으로 가는 길입니다. 당신을 사랑하지 않고서는 갈 수 없는 길이고 당신이 나의 전부가 되어야 갈 수 있는 길인가 봅니다. 누가 만든 길인지 이처럼 가슴 아픈 길인가요? 당신에게 가는 길 발자국마다 그리움이요. 꿈길에서도 멈추지 못하는 멀고 먼 끝없는 길입니다. 돌아서 갈 수도 없는 가는 길만 있으면 어디쯤 있는지 알 수도 없는 길이요. 오직 갈림길 하나 없는 외길일 뿐입니다. 그대를 그리워하며 조라함이 나날이 더해도 사랑하나 위한 길이기에 다시 태어나도 하염없이 울어도 걸을 길입니다. 그리움을 찾는 걸음마다 사랑한다 말보다는 내면에서 치솟는 눈물이요 울지도 못하는 아픔이지만 당신 향한 그리움 내 마음 지쳐 쓰러져도 가야 할 길입니다.